อะไรที่วัดอะไรมันก็เหมือนกัน เออ ไม่ฟังงานอะไรนะ ใช่เหรอ จุกระไม่เอา พร้อมจะโอน เอ้ย จุกระ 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 จุกระไม่เอา พร้อมก็โอนค่ะ ใช่ครับผม ใครไม่โอนไม่ได้ดูนะครับ ไลฟ์สดตัวจริงเขาแม่นบอก จุกระแมวบอกกระโอน จุกระไม่เอา พร้อมก็โอน จุกระไม่เอา บอกกระโอน จุกระไม่เอา บอกกระโอน ได้ปะคะ กรุ๊บกรุ๊บอหย่าง ขัตติยา แปลว่าหยังคะ เราจะจบแบบเท่ๆ จบแบบบ่เท่ สองเวอร์ชันนะครับ พี่น้องเราเองก็รู้ดี ขออนุญาตเช็คซาวด์ดนตรีนะครับ ทุกวันจะพอ ไม่ตัวใช้ครับ หลายตัวเกินไปครับ ไม่ ไม่ อยู่ในสายตาเธอ จะฮู้อยู่แล้วว่าเธอนอกใจ ไม่ตัวใช้ครับ หลายตัวเกินไปครับ ว่าเจ้ามีไผ แล้วยื้อใจบ่ให้เจ้าลา เฮ็ดดีนั้นเสีย ส่วนนั้นสุยางยังมีน้ำตา อย่าหาทำแบบนี้เด้อลา แค่ปานมือตาเจ้านั้นนอกใจ มือเจ้าสิไปก็คงเข้าใจคนอยู่ลา ได้ข่าวค่าดอกกองสูงเสียดฟ้า คนที่น่ารักกลายเป็นตัว มือเจ้าไปดี เด็กผู้หญิงสุขใจกลับใจทนเอา จบแบบเท่ๆ ยินดีนำเขา หน้าที่แฟนเก่าคือลบเจ้าจากใจ จบแบบเท่ๆ อย่าบอกกันเด้ ความมักน้องเรา ยินดีนำเขา เอาเจ้า ผูกแขนส่งเธอ มีใจรักเธอ ให้สุข เจ็บแบบที่ ไปแบบที่ เย็นเอา ขอบคุณแม่นะครับ ขอบคุณครับ ขอให้สวย ขอให้รวยยิ่งๆ ครับ ตอนนี้เป็นการเช็คซาวด์ดนตรีนะครับ มือเจ้าสิไปก็คงเข้าใจเพิ่นอยู่ลา ได้ข่าวค่าดอกกองสูงเสียดฟ้า คนที่น่ารักกลายเป็นตัว มือเจ้าไป ยังจึงสบายทางใจทนเอา จบแบบเท่ๆ เอาเจ้าจากใจ จบแบบเท่ๆ อย่าบอกรักเลย ความรักสอง ยินดีนำกับเธอ เจ้า ผูกแขนส่งเธอ มีใจรักเธอ ให้ยิ้มให้สุข จบแบบเท่ๆ ไปแบบนุ่มๆ แม่นอาจสิปลุกหัวใจเสีย ผูกแขนส่งเธอ ดีใจนำเด้อ ให้ยิ้มให้สุข จบแบบเท่ๆ ไปแบบนุ่มๆ แม่นอาจสิปลุกหัวใจเสีย ก็เดี๋ยว พ่อยุทธเช็คซาวด์นะครับ แต่ว่าพี่น้องร้อยเอ็ดบ้านเฮามาเบิ่งติล่ะ เอาจบแบบวันนี้เวอร์ชันผู้ชาย ออนซอนนำลูกสาวหล่านะครับ บ่ทันแม่นช่วงเพิ่นเช็คได้นี่ ช่วงพ่อยุทธเช็คได้นี่ ขอบคุณพี่ช้างผู้จัดการรถแห่ลำเพลินเต้ยเสด็จโดยสองครับ วันนี้ท่านได้ให้เกียรตินะครับบนเวทีแห่งนี้อีกครั้งหนึ่ง หลังจากท่านหนีจากผมไปเป็นเวลาแรมเดือน มีโอกาสวันนี้มาเจอกัน มางานเดียวกันครับ แล้วผมก็เพิ่งเห็นรถแห่วันนี้วันแรกเหมือนกัน วันแรกนะ ตั้งแต่แยกจากกันไป ตั้งแต่รถแห่มาเพิ่งจะเจอวันนี้วันแรก ป้าป้าคอยฮ้อน หน้าตาโง่ๆ ก็พอฮู้ตัวว่าถูกสม เสี่ยช้างนะครับ มันจบลงแล้วในคำว่า ซาวด์เช็คเพลงสอง เอาตอนเราห่างกัน ฮักแปรล้มแปรตาย เฮ็ดดีส่ำใดเจ้ายังเลือกมัน เอ่ยคำลาด้วยข้อความสั้นๆ ว่าความสัมพันธ์มันไปต่อบ่ได้ สิให้มันจบแบบใด ที่ใส่ใจอ้ายคักแท้ล่ะ คำเว้าว่าฮัก ฮักนั้นส่ำฟ้า แม่นคนหรือหมาเคยจะอ้อนดี ขี้ไม้มาหอมน้องพยองหรืออ้ายคนนี้ แอบแล่นนำเขาที่ มันสิจบแบบนี้ บ่เท่เด้อนา มื้อเจ้ากินดองอ้ายสิฮ้องใส่งานว่าผู้หญิงคนนั้นเคยทำให้เสียใจ เคยตั๋ว เคยต้ม เคยแอบไปมีผู้ใหม่ เป็นคนหลายใจ ฮักไผบ่ฮักจริง สิสาปสิแช่งให้เจ้าคู่เขาอีก เพราะในชีวิตจริง มันจบบ่เท่ดอกเด้อนา เอ๊ะ ดูไปดูมามันหน้าคล้ายๆกับอาจารย์แม็กกี้ไปเลย บ่แม่น บ่แม่น ส่วนอะไรคล้ายกันเลย คล้ายกันนะครับ สุดท้าย เอายังบอก เดือนแรกของผม สิให้มันจบแบบใด คือขี้ใส่ใจอ้ายคักแท้ล่ะ คำเว้าว่าฮัก ฮักกันส่ำฟ้า แม่นคนหรือหมาเคยจะอ้อนดี ขี้ไม้มาหอมน้องพยองหรืออ้ายคนนี้ แอบแล่นนำเขาที่นี่ คันสิจบแบบนี้ บ่เท่เด้อนา มื้อเจ้ากินดองอ้ายสิฮ้องใส่งานว่าผู้หญิงคนนั้นเคยทำให้เสียใจ เคยตั๋ว เคยต้ม เคยแอบไปมีผู้ใหม่ เป็นคนหลายใจ ฮักไผบ่ฮักจริง สิสาปสิแช่งให้เจ้าถูกเขาเท เพราะในชีวิตจริง มันจบบ่เท่ดอกเด้อนา มื้อเจ้ากินดองอ้ายสิฮ้องใส่งานว่าผู้หญิงคนนั้นเคยทำให้เสียใจ เคยตั๋ว เคยต้ม เคยแอบไปมีผู้ใหม่ เป็นคนหลายใจ ฮักไผบ่ฮักจริง สิสาปสิแช่งให้เจ้าถูกเขาทิ้ง เพราะในชีวิตจริง มันจบบ่เท่ดอกเด้อนา อันนี้เป็นชีวิตจริงที่เกิดขึ้นกับผู้ชาย คันสิคักปานนี้ ย้ายบ้านมาอยู่ร้อยเอ็ดจะเป็นหยังล่ะ นะครับ มีแต่คนฮัก มีแต่คนแพงเนาะนะครับ ดี๋ยวจั่งสิพาไปเบิ่งคลิปหน้านะครับ อีหล่าสิซาวด์เช็คนะครับ